กงเห็ดเผาะ นี่ผลงานของเราวันนี้มาเป็นเมนู แกงเห็ดเผาะใส่ผักระยาย แล้วก็ใส่หน่อไม้ด้วยใช่ไหม ใส่แล้ว ผักขา หน่อไม้ ผักอีตู่ ใส่หน่อไม้ แกงเห็ดเผาะใส่หน่อไม้เด้อจ้ะ บ่ได้หลายเนาะ ฝีมือของเฮาเอง พุทธนนท์แฟมิลี่ บ่ได้หลายกับเมียดหน่อไม้ตัว มันได้หน่อย นี่ แซ่บสุดครัวบ้านๆ ครัวบ้านพุทธนนท์แฟมิลี่จ้า มามาจ้ะ เมนูแรกของปีที่ไปหาเห็ดเผาะมาได้ก็มาแกงใส่หน่อไม้แซ่บๆ สดฮ้อนๆ จ้ะ ผักสมุนไพรหลายๆ บ้านเฮา หอมคัก ฟดปุ๊ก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  หอม มาจ้า อู้ เห็ดเผาะอ่อนๆ เลย เห็ดเผาะหนัง บ่มีฝ้ายจักดอกเด้อจ้านี่ ผักกะจากสวนครัวของพุทธนนท์แฟมิ